หาปลายไม่มี บ่มี มีแต่วิธีเดียวคือต้องถิ่มความเห็นแก่ตัว แหวกออกจากวงกลมอันนี้ แหวกออกจากวัฏฏะ ความเวียนว่ายตายเกิด ความหมุน ความรอบของจิตเฮาเอง ความคิดเฮาเอง ในความอยากได้ ความอยากเป็น เห็นแก่ตัวนั่นแหละ ซึ่งพระอรหันต์จริงๆ แล้วเพิ่นก็วางความเห็นแก่ตัวนี่แหละ บ่ได้วางอย่างอื่นหรอก เห็นรูปกับนามเป็นของบ่ควรถือเอาเท่านั้น ขันธ์ห้า ร่างกายอันนี้ เวทนา สัญญา สังขาร ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ ลงข้อยผู้เดียว คือใจ ทุกข์อยู่ในขันธ์ห้านี่ รูป เวทนา สัญญา สังขาร วิญญาณ รูปร่างกายนี่ก็บ่เที่ยง หาความจีรังยั่งยืนบ่ได้ เวทนาคือความรู้สึก บ่ว่าสุข บ่ว่าทุกข์ บ่ว่าเฉยๆ ก็หาความจีรังยั่งยืนบ่ได้ บ่มีอิหยังแช่อยู่จั่งซั้นตลอด สัญญาคือความจำได้หมายรู้ เรื่องราวอดีตเก่า